హాయ్ అండి. అందరికీ నమస్కారం. వెల్కమ్ టు శ్రీ వెంకటేశ్వర హ్యాండ్లూమ్ సిల్క్ శారీస్ ధర్మవరం. ఈరోజు ఆల్ ఓవర్ మీనాకరీ శారీస్ తీసుకొచ్చామండి మీ ముందుకు. ఇది పెళ్ళిళ్ళ సీజన్ కదా! టోటల్ డిఫరెంట్ కాన్సెప్ట్, డిఫరెంట్ శారీస్ మా దగ్గర ఉన్నాయండి. ఇవే కాదండి, ఇంకా చాలా డిజైన్ శారీస్ ఉన్నాయి మా దగ్గర. ఇంకా మీకు వేరే డిజైన్స్ ఏమైనా కావాలంటే ప్లీజ్ మా పేజ్‌ని లైక్ చేయండి. అలాగే మా వాట్సాప్ నెంబర్‌కి కాల్ చేయండి. స్క్రీన్ పైన మా వాట్సాప్ నెంబర్ ఇస్తున్నాము. మెసేజ్ చేయండి. ఇంకా డిఫరెంట్ కలర్స్, డిఫరెంట్ డిజైన్స్ చాలా బాగున్నాయండి. ఒకసారి మా వాట్సాప్ నెంబర్‌కి కాల్ చేయండి. ప్లీజ్ విజిట్ అవర్ షాప్. అన్నీ హోల్‌సేల్ ప్రైస్‌కే ఇస్తున్నామండి. థాంక్స్ అండి. థాంక్ ఫర్ వాచింగ్.